గుడ్ ఆఫ్టర్నూన్ ట్రైనీస్. సేఫ్టీ ప్రికాషన్స్ గురించి ఇన్ని లెసన్స్ ఎందుకు తీసుకుంటున్నారు అని ఒక ప్రశ్న రావచ్చు మీకు. జనరల్గా నేను ఒక కొటేషన్ చదివాను, సేఫ్టీ ఫస్ట్, జాబ్ నెక్స్ట్. మనం ఎప్పుడైనా సరే కారు కానీ బస్సు కానీ సైకిల్ నేర్చుకునేటప్పుడు ముందు మన తల్లిదండ్రులు కావచ్చు, అన్నదమ్ములు కావచ్చు, స్నేహితులు కావచ్చు, ముందు భయాన్ని చెప్తారు. వాళ్ళకి అక్కడ ఇలా జరిగిందని చెప్పి. ఎందుకు అంటే జాగ్రత్తగా తోలుతారు అనే ఉద్దేశంతో, అంటే నేర్చుకుంటారని. నేర్చుకున్న తర్వాత కొంచెం ఎలా టెక్నిక్స్ నేర్పిస్తారు, రోడ్ ఎక్కిన తర్వాత ఫ్రీగా వదిలేస్తారు. కాబట్టి మీకు స్టార్టింగ్ స్టేజ్లో ఫస్ట్ ఇయర్లో ఉన్నటువంటి టెక్నికల్ విద్యార్థులందరికీ ఫస్ట్ మీకు చెప్పాల్సింది బాగా సేఫ్టీ ప్రికాషన్సే. ఇవి బాగా కనుక అవగాహన అయితే నెక్స్ట్ సబ్జెక్ట్ మీదకి వెళ్ళచ్చు. సబ్జెక్టు నేర్చుకునేటప్పుడు ఫస్ట్ మనం తీసుకోవాల్సింది సేఫ్టీ ఫస్ట్, జాబ్ నెక్స్ట్. సేఫ్టీ ఫస్ట్, జాబ్ నెక్స్ట్ అనేది గుర్తుపెట్టుకోండి. దీంట్లో రిస్క్ ఆపరేషను, ఫస్ట్ ఎయిడ్ ట్రీట్మెంటు, ఆర్టిఫిషియల్ రెస్పిరేషన్, వీటి గురించి మనం ఈరోజు చెప్పుకుందాము. ఎలక్ట్రిక్ షాక్ కానీ లేదా ఏదైనా ప్రమాదం జరిగినప్పుడు మనం తీసుకోవాల్సినటువంటి సేఫ్టీ ప్రికాషన్ ఏంటి అనేది మనకు వీటిలో చూస్తుంది. ది సివియారిటీ ఆఫ్ an electric shock will depends on the level of current which passes through the body and the length of time of contact. Do not delay, act or once make sure that the electric current has been disconnected. If the victim is still in contact with the supply, break the contact either by switch off or by removing the plug or pulling the cable free. If not, stands on something insulating material such as dry wood, rubber, plastic, newspaper and then pull his shirt sleeves. However, you have to insulate yourself and break the contact by pushing or pulling the person free. ఇప్పుడు ఏదైనా ఒక వ్యక్తి కరెంట్ ఒక ఎలక్ట్రిక్ దాన్ని కానీ పట్టుకున్నట్లయితే దాంట్లో ఏం చెప్తున్నాడు అంటే, మీరు ముందు ఆ సప్లై నుంచి అతన్ని కట్ చేయడానికి ఒక స్విచ్ని ఆఫ్ చేయడం కానీ, లేదా ఒక ప్లగ్ కంట్రోల్ అంటే ప్లగ్ను పీకేయడం కానీ, లేదు మీకు ఏదైనా కాంబినేషన్ వేరే ఏదైనా ఉంటే కట్ చేసే అవకాశం ఉంటే కట్ చేయడం కానీ, లేదా ఒక డ్రై వుడ్తో కానీ చెప్పులతో కానీ ఆ తీగని ఏదైతే పట్టుకున్నాడో విక్టమ్, ఎవరైతే షాక్ గురై ఉన్నాడో వ్యక్తిని విక్టమ్ అంటారు, దాంట్లోంచి రిమూవ్ చేయాలి. ఫస్ట్ రిమూవ్ చేయడానికి ప్రయత్నం చేయాలని చెప్తున్నారు. సరే, అది చేసిన తర్వాత ఏం చేయాలి అనే ప్రశ్న వచ్చినప్పుడు నెక్స్ట్ అతన్ని అక్కడి నుంచి తీసుకొచ్చి ఈ విధంగా వుడ్ తీసుకొచ్చేసి ఆ పక్క నుంచి డ్రిల్ మిషన్ షాక్ కొట్టింది, అన్ప్లగ్ చేసేస్తే అయిపోతుంది. ఈ వుడ్ నుంచి దాని నుంచి వేరు చేస్తే చాలు. ఇన్ కేస్ ఆఫ్ వైడ్ డైరెక్షన్ కాంటాక్ట్ విత్ విక్టమ్, wrap your hands in dry material if rubber gloves are not in available. రబ్బర్ గ్లౌజులు కానీ అలా ఉంటే రబ్బర్ గ్లౌజ్ అటు పట్టుకుని తీసేయచ్చు, ఇబ్బంది లేదు. ఒకవేళ లేకపోతే చెప్తున్నారు. కాబట్టి ఫస్ట్ అలా చేసిన తర్వాత దాని నుంచి చేసిన తర్వాత ఎప్పుడైతే అతనికి పల్స్ ఆడుతుందా లేదా, శ్వాస ఆడుతుందా లేదా గమనించి అతను ధారాళమైన గాలి దగ్గర తీసుకొచ్చి కొంచెం ఈ విధంగా తలను ఎత్తురు ప్రదేశంలో పెట్టి ముందు చొక్కా అవన్నీ ఇప్పాలి. ఎందుకంటే ముందు షాక్ గురైనప్పుడు ఏమవుతుందంటే బ్లడ్లో ఉన్నటువంటి వాటర్ కంటెంటు, ఆక్సిజన్ కంటెంటు మొత్తం తగ్గిపోవడం వల్ల బ్రెయిన్కి ఆక్సిజన్ అంతగా స్పృహ కోల్పోతారు. మనిషి చిన్న షాక్ కొట్టిందా బిగ్ షాక్ కొట్టిందా అనేది అర్థమవుతుంది. అతను పల్స్ పట్టుకుంటే ఆడుతుంటుంది, మాట్లాడుతాము అని అంటుంటాడు, మనం అడిగిందని సమాధానం చెప్తుంటాడు. అటువంటి వ్యక్తిని తీసుకొచ్చి ఇలా పెట్టి మెల్లగా చిన్న వేడివేడిగా టీ కానీ కాఫీ కానీ తాగించి గాలి బాగా ఆడేటట్టు విసరాలి. ఒకవేళ అన్కాన్షియస్లో ఉన్న వ్యక్తికి మనం ఎటువంటివి ఏమీ సమర్పించకూడదు. వెంటనే ఇమ్మీడియట్గా అతనికి ఈ విధంగా వెనక్కి తిప్పి ఒకసారి అలా ఆ విధంగా వెనక్కి తిప్పి ఇక్కడ చూపించినట్టు ఈ విధంగా పండుకోబెట్టాలి. పండుకోబెట్టి కొంచెం వెనకాల అలా ప్రెస్ చేయాలి. తర్వాత ఇక్కడ అంటున్నాడు, డు నాట్ గివ్ ఎనీ అన్కాన్షియస్ పర్సన్ ఎనీథింగ్ టు ఈట్ ఆర్ డ్రింక్. అన్కాన్షియస్లో ఉన్నవాడికి తిను అని చెప్పి బలవంతం చేయకూడదు. డు నాట్ లీవ్ యాన్ అన్కాన్షియస్ పర్సన్ అన్అటెండెడ్. ఇప్పుడు మీరు అక్కడ ఎవరో పడిపోయినాడు మనకెందుకులే అనే ఉద్దేశంతో కూడా మనం అక్కడి నుంచి వెళ్ళిపోకూడదు. కాబట్టి ఇవన్నీ కూడా మనం జాగ్రత్తగా చూసుకొని, వాడు అన్కాన్షియస్లో ఉన్నాడు అనుకుంటే వెంటనే కాల్ చేయాలి. 108 ఇప్పుడు మనకు 108కి కాల్ చేసి పిలిపించవచ్చు. పిలిపిస్తే వాళ్ళని తీసుకెళ్ళి ఇమ్మీడియట్గా చేస్తారు. అయితే ఇక్కడ మనం ఈ 108 వచ్చే లోపల కూడా
మనిషి యొక్క కండిషన్ బట్టి అతన్ని మనం సేవ్ చేయడానికి ఉపయోగపడాలి. ఎప్పుడైతే ప్రమాదం జరిగినప్పుడు ఆ ప్రమాదం జరిగిన మనిషిని హాస్పిటల్కి తీసుకెళ్లే లోపల అతనికి ఉపశమనం కలిగించేటటువంటి విధానాన్ని ఉపశమన చికిత్స లేదా ఫస్ట్ ఎయిడ్ ట్రీట్మెంట్ అంటారు. తెలుగులో ఉపశమన చికిత్స అంటారు. ఇది ఎఫెక్టివ్గా చేసినట్లయితే మనిషిని రక్షించవచ్చు, ప్రాణాపాయ స్థితి నుంచి రక్షించి అతనికి లైఫ్ని ఇవ్వడానికి మనకు అవకాశం ఉంటుంది. దీని గురించి తెలుసుకోవాలి. ప్రతి ఒక్కరూ ఈ బేసిక్ ఫస్ట్ ఎయిడ్ ట్రీట్మెంట్ గురించి అందరూ బాగా తెలుసుకోవాలి. ఫస్ట్ ఎయిడ్ అనగానే అని అతను ఏం చెప్తున్నాడంటే, ఫస్ట్ ఎయిడ్ ఈజ్ డిఫైన్డ్ యాజ్ ఇమ్మీడియట్ కేర్ అండ్ సపోర్ట్ గివ్ టు an actual injured or ill person, primarily to save life, prevent further deterioration or injury, plan to shift the victim to safe place, provide best possible comfort, and finally help them to reach the medical center hospital through all available means. It is an immediate life-saving procedure using all రిసోర్సెస్ అవైలబుల్ విత్ ఇన్ రీచ్. అంటే మనం అదే చెప్తున్నాము. ఎప్పుడైతే ప్రమాదానికి గురైన వ్యక్తిని మనకు దగ్గరలో ఉన్నటువంటి మెడికల్ సెంటర్కి కానీ హాస్పిటల్కి కానీ తీసుకెళ్లే లోపల ఆ మనిషికి ఏదైతే కంఫర్ట్ ఇచ్చి అతనికి వీలైనంత వరకు సుఖవంతంగా ఉండేటట్లు, ప్రమాదం పెరగకుండా నివారించేటట్టు చేసేటటువంటి చికిత్స ఏదైతే ఉందో దాన్ని ప్రాథమిక చికిత్స అంటారు. ఇది మనందరికీ తెలియాలి ఫస్ట్. ఎందుకంటే ఫస్ట్ షాకు అందరికీ తెలుస్తుంది. పాము కాటేయగానే ఏం చేయాలి అంటే వెంటనే కాటేసిన పైన ఒక దారం తీసుకుని కట్టేసి విషం పైకెక్కకుండా చూసుకొని పదునైనటువంటి అంటే రస్ట్ లేనటువంటి బ్లేడ్తో కట్టైన దగ్గర కట్ చేసి అది ప్రెస్ చేస్తే విషం బయటకు వస్తుంది. తర్వాత ఇమీడియట్గా హాస్పిటల్ తీసుకెళ్ళిపోవాలి. అలా కాకుండా పాము కాటేయగానే సైకిల్ తొక్కుంటూ వెళ్ళాడు అనుకోండి, సైకిల్ తొక్కకూడదు. తొక్కితే ఏమవుతుందంటే బ్లడ్ సర్క్యులేషన్ బాగా పెరిగి విషం తొందరగా ఎక్కిపోయి చనిపోతారు. టెన్షన్ పడకూడదు. కాస్త వేపాకు మనకు దగ్గరలో వేప చెట్టు వేపాకు నవ్వులుతూ కొంత హాస్పిటల్కి ఇమ్మీడియట్గా తీసుకెళ్ళాలి. అతను సైకిల్ తొక్కకూడదు, పరిగెత్తకూడదు. ఎక్కడైనా స్కూటర్ కానీ ఆటో కానీ పిలిపించుకొని దాంట్లో ఎక్కిపోవడం అనేది ఉత్తమం. ఎందుకంటే ఇతను సైకిల్ తొక్కినా పరిగెత్తినా లోపల బ్లడ్ సర్క్యులేషన్ ఫాస్ట్ అయ్యి హార్ట్కు విషం వెళ్ళి గ్యాప్ ఏర్పడిపోయి చనిపోయేటటువంటి ప్రమాదం ఉంటుంది. కాబట్టి ఇక్కడ ఫస్ట్ ఎయిడ్ ట్రీట్మెంట్ అంటే అదే. ఆ ప్రాణాపాయ స్థితి నుంచి అంటే ఎమర్జెన్సీ ప్రాణం పోయే పరిస్థితి నుంచి కాస్త ఉపశమనం చేయించి మంచి మెడికల్ దానికి తీసుకెళ్ళి వాళ్ళ లైఫ్ని సేవ్ చేసేదానికి ఉపయోగపడేటటువంటి చికిత్సను ఫస్ట్ ఎయిడ్ ట్రీట్మెంట్ అంటారు. ఈ ట్రీట్మెంట్ చేసేటప్పుడు ఈ విషయాలన్నీ మనకు తెలియాలి ఫస్ట్ ఎయిడ్ ట్రీట్మెంట్లో. దీంట్లో ది కీ ఎయిమ్ ఆఫ్ ది ఫస్ట్ ఎయిడ్ కెన్ బి సమ్మరైజ్డ్ ఇన్ 3 కీ పాయింట్స్. 3 కీ పాయింట్స్ గురించి చెప్తున్నాడు. ప్రిజర్వ్ లైఫ్. If the patient was breathing as first aider would normally then place them in the recovery position with the patient leaned over on their side, which also has the effect of clearing the tongue from the parallax. It also avoid a common case of death in unconscious patient, which is choking or regurgitated stomach content. The airway can also compacted blocked through a foreign object become locked in the pharynx or larynx అంటే గొంతులో అనమాట. కామన్లీ కాల్డ్ చోకింగ్. ది ఫస్ట్ ఎయిడర్ విల్ బీ taught to deal with this through a combination of the back slap and abdominal thrust. Once the airway has been opened, the first aider would assess to see if the patient is breathing. ఫస్ట్ ఏం చేయాలంటే ప్రిజర్వ్ లైఫ్ని ప్రిజర్వ్ చేయాలి. రెండోది ప్రివెంట్ ఫర్దర్ హార్మ్. నెక్స్ట్ హార్మ్ జరగకుండా ఉండాలి. ఇప్పుడు షాక్ కొట్టింది, వెంటనే గమనించాము, వెంటనే స్విచ్ ఆపేస్తే ఆగిపోతుంది అక్కడితో.
లేదా అట ఇట తిరిగి ఒక్కోసారి వాడు పలానప్పుడు అలా అన్నాడు ఇలా అన్నాడు అంటూ కాలయాపన చేశాడు మీనమేషాలు లెక్కేసాం అనుకుంటే వాడి జీవితం నాశనం అయిపోతుంది. వెంటనే ఇమీడియట్గా అప్పటికప్పుడు వాడు శత్రువు అయినా సరే ప్రాణాపాయ స్థితిలో ఉన్నప్పుడు వాడిని రక్షించాలి. కాబట్టి నెక్స్ట్ ఫర్దర్ హార్మ్ జరగకుండా ఆపగలగాలి. ఫస్ట్ ఏం చేయాలి, ఏం చెప్పాడు, ప్రిజర్వ్ లైఫ్. సెకండ్ వచ్చి ప్రివెంట్ ఫర్దర్ హార్మ్. మూడోది ప్రమోట్ రికవరీ. వెంటనే ఫస్ట్ ఎయిడ్ ఇచ్చేసి వాడిని వెంటనే రికవర్ చేయాలి. ఎందువల్లంటే హాస్పిటల్ దగ్గరికి పోయించే లోపల వాడి జీవితం బాగుండాలన్నమాట. ఈ విధంగా ట్రైనింగ్ అనేది మనం పొందాలి. దీంట్లో ట్రైనింగ్లో ఏం చెప్తారు అంటే బేసిక్ ప్రిన్సిపల్స్ సచ్ యాజ్ నోయింగ్ టు యూజ్ యాన్ అడహెన్సివ్ బ్యాండేజ్ ఆర్ అప్లయింగ్ డైరెక్ట్ ప్రెషర్ ఆన్ ది బ్లేడ్ ఆర్ ఆఫ్టన్ acquired passively through the life expenses. However, to provide effective life-saving first aid intervention requires instructions and practical training. This is especially true where it is relates to potentially fatal illness and injury, such as those the required cardiopulmonary resuscitation అంటారు, సిపిఆర్ అంటారు దాన్ని. దీస్ ప్రొడ్యూస్ మే బీ ఇన్వాసివ్ అండ్ క్యారీ ఎ రిస్క్ ఆఫ్ ఫర్దర్ ఇంజురీ టు ది పేషెంట్ అండ్ ది ప్రొవైడర్. యాజ్ విత్ ఎనీ ట్రైనింగ్ ఇట్ ఈస్ మోర్ యూస్ఫుల్ ఇట్ అకర్స్ బిఫోర్ an actual emergency, and in many countries emergency ambulance dispatches may give basic first aid instruction over the phone while the ambulance is on the way. ఇప్పుడు చాలా కంట్రీస్ కూడా మీకు ఇప్పుడు ఈ సేఫ్టీ ప్రికాషన్ అనేది ఇంత పెద్దగా క్లాస్ తీసుకోవడానికి కారణం కూడా ఏదైనా ప్రమాదం జరగకుండా ముందు తీసుకోవాల్సినటువంటి ప్రికాషన్స్, ఒకవేళ జరిగితే ఆ ప్రమాదం జరిగినటువంటి వ్యక్తిని ఏ విధంగా మనం ట్రీట్మెంట్ చేసినట్లయితే వాడు పెద్ద ప్రమాదానికి లోను కాకుండా ప్రాణాపాయ స్థితి నుంచి బయటపడి ప్రాణాలతో బతుకుతాడు అనేది తెలుసుకోవడం. మూడోది మనల్ని రక్షించుకుంటూ విక్టిమ్ ఎవరైతే షాక్ గురయ్యాడో లేదా యాక్సిడెంట్కి గురయ్యాడో ఆ వ్యక్తిని రక్షించడానికి చేసేటటువంటి యత్నం అవేర్నెస్ క్లాసే ఇదంతా కూడా. ట్రైనింగ్ జనరల్లీ ప్రొవైడ్. ఇప్పుడు ప్రతి ఒక్క ఖచ్చితంగా ఏం జరుగుతుంది అంటే ప్రతి కంపెనీలో మీరు చేరినప్పుడు మొదట వారం కానీ ఒక 4 రోజులు కూడా మంచి మంచి ఇంటర్నేషనల్ కంపెనీలు అయితే ఒక నెల నుంచి 40 రోజుల దాకా కూడా మీకు ఫస్ట్ ఎయిడ్, ఎక్విప్మెంట్ సేఫ్టీ, టూల్స్ సేఫ్టీ, ఫైర్ సేఫ్టీ, పర్సనల్ సేఫ్టీ ఇవన్నీ కూడా మీకు బాగా తొరువుగా నేర్పిస్తున్నారు. ప్రాక్టికల్గా డెమో ఇస్తున్నారు, క్లాసులు ఇస్తున్నారు. ఇవన్నీ చేసి మొత్తము చెప్తున్నారు. కాబట్టి ఈ అమూల్యమైనటువంటి ఈ సేఫ్టీ ప్రికాషన్స్ మీరు ఒకసారి చేయాలి. మీరు ఏబీసీ చదువుంటారు. ఈ ఏబిసిడీలు అనేది మనం ఇంగ్లీష్లో మొదటి పదాలు, కానీ ఇక్కడ మనకు ఏబీసీ అనే కాన్సెప్ట్ ఒకటి ఉంది. దీంట్లో ఏ అంటే ఎయిర్వే, బి అంటే బ్రీతింగ్, సి అంటే సర్క్యులేషను. ఎయిర్వే అంటే అటెన్షన్ మస్ట్ ఫస్ట్ బీ బ్రాట్ టు ద ఎయిర్వే టు ఎన్ష్యూర్ ఇట్ ఈస్ క్లియర్. అబ్స్ట్రక్షన్ అంటే చోకింగ్, లైఫ్ థ్రెడింగ్ ఎమర్జెన్సీ. అటెన్షన్ మస్ట్ ఫస్ట్ బీ త్రూఅవుట్ ఎయిర్వే టు ఎన్ష్యూర్ ది క్లియర్ అంటే ముందు మనకు గాలి లోపలికి అందాలి. గాలి కనుక అందకపోయినట్లయితే ఆక్సిజన్ మనిషి చనిపోతాడు. రెండోది బ్రీతింగ్ ఇఫ్ స్టాప్స్ ది విక్టిమ్ మే డై సూన్. ఇమ్మీడియట్గా చచ్చిపోతాడు. హెన్స్ మీన్స్ టు ప్రొవైడింగ్ సపోర్ట్ ఫర్ బ్రీతింగ్ ఈజ్ అన్ ఇంపార్టెంట్ నెక్స్ట్ స్టెప్. దేర్ ఆర్ సెవరల్ మెథడ్స్ ప్రాక్టీస్డ్ ఇన్ ఫస్ట్ ఎయిడ్. దీంట్లో బ్రీతింగ్ ఇవ్వడానికి ఏంటంటే నోటితో ఉంది, ఆర్టిఫిషియల్ రెస్పిరేటరీ ఇవ్వడానికి ఒక చిన్న ఉంటుంది, అది ప్రెస్ చేస్తూ ఉంటే ఆక్సిజన్ అందుతుంది. ముందు ఒక పేపర్ తీసుకొని ముక్కు దగ్గర గాలి బాగా అలా విసురుతూ ఉంటే ఆ గాలి అందుతుంది వాళ్ళకి. తర్వాత లేదా నోటితో చేయొచ్చు, లేకపోతే ఆక్సిజన్ సిలిండర్స్ ఉంటాయి ఇప్పుడు, వాటిని అంటే 108 కానీ వచ్చేసినట్లయితే ఇమ్మీడియట్గా పెట్టేస్తారు. బ్లడ్ సర్క్యులేషన్ ఖచ్చితంగా కావాలి. ఇప్పుడు ఏమవుతుందంటే ఈ బ్లడ్ సర్క్యులేషన్ కావాలంటే నీరంతా కూడా అది అబ్జర్వ్ చేసేస్తుంది, ఎలక్ట్రికల్ కరెంట్ అనేది. అలా అబ్జర్వ్ చేయడం వల్ల ఏమవుతుంది అంటే బ్లడ్ సర్క్యులేషన్ కాక హార్ట్లో గ్యాప్ ఏర్పడి హార్ట్ స్ట్రోక్ రావడానికి అవకాశం ఉంటుంది. కార్డియాలిక్ అరెస్ట్ అంటారు దాన్ని. అది కాకుండా ఉండడానికి సిపిఆర్ మెథడ్. సిపిఆర్ అంటే ఇందాక చెప్పుకున్నాం కదా, మనం ఏం చేసాము, కార్డియో పల్మనరీ రెసిసియేషన్
ఆ మెథడ్ని ఉపయోగించి అంటే ఏం లేదండి. ఆ మెథడ్ అంటే ఏం పెద్ద ఏం కాదు. 2 చేతులు ఇలా పెట్టి సినిమాలో చూపిస్తుంటారు కదా! మెల్లగా గుండె దగ్గర గట్టిగా ప్రెస్ చేస్తారు. ఆ గ్యాప్‌ని పూరించడానికి. ఆహా! అని లేస్తుంటారు. కాబట్టి ఈ విధంగా ఈ 3 ఏబీసీ అనేది బాగా గుర్తుపెట్టుకోండి. ఏ అంటే ఎయిర్‌వే, ఎయిర్‌వే అంటే ముక్కులు గాని, నోరు గాని అంతా పెట్టకట్టుకుపోతాయి. అవి కొంచెం గ్యాప్ రావాలి. అవి మూసుకుపోకుండా ఉండాలి. రెండోది గాలి ఆడాలి బ్రీతింగ్. 3 సర్క్యులేషన్ జరగాలి. బ్లడ్ సర్క్యులేషన్ కావడానికి సిపిఆర్ మెథడ్ ద్వారా వాళ్ళని రెక్టిఫై చేయడానికి మనం సమాయత్తం అవ్వాలి. నాట్ టు గెట్ ప్యానిక్. ప్యానిక్ ఈజ్ వన్ ఎమోషన్ దట్ కెన్ మేక్ ది సిచ్యువేషన్ మోర్ వర్స్. ఇప్పుడు శల్య సారథ్యం అని మీరు ఉంటారు. కర్ణుడి పక్కన శల్యుడిని పెడతారు. శల్యుడు గొప్ప రథసారథే. కానీ ధర్మరాజు ఏం చెప్తాడంటే వాడు నువ్వు అణువణువున అతన్ని అవమానపరచు. అతని యొక్క అవమానపరిస్తే ఏమవుతుందంటే అతని శక్తి క్షీణిస్తుంది అని ఒక సలహా ఇస్తాడు. అది నువ్వు దగ్గరకు దూరే నువ్వు చచ్చిపోతావురా, షాక్ కొట్టిందిరా నీకని మనం బెదరగొట్టకూడదు. నీకేం కాదు, మేము ఉన్నాం, అందరం ఉన్నాము, నీకు ధైర్యంగా ఉండు, నువ్వు రికవర్ అయిపోతావు అని చెప్పి ఒక ధైర్యవచనాలు చెప్పాలి. శల్యసారథ్యం చేయకూడదు అటువంటి సిచ్యువేషన్లో. ఎందువల్లంటే వాడు మొదలే భయపడి ఉన్నాడు. షాక్ కొట్టింది, ఏం జరిగింది అన్కాన్షియస్లో ఉన్నాడు. మనం ఏం చెప్పినా కానీ వాడు భయపడే పరిస్థితిలో ఉన్నప్పుడు వాడికి ధైర్యం చెప్పాలి. కానీ భయం కొలిపేటటువంటి మాటలు అట్మాస్ఫియర్ని క్రియేట్ చేయకూడదు. పెద్ద పెద్ద శబ్దాలు చేయడాలు, గందరగోళాలు చేయడాలు అనేది చేయకూడదు. వాడిని ప్రశాంతంగా తీసుకెళ్ళి కూర్చోబెట్టి గాలి ధారాళంగా వెలుతురు వచ్చేటటువంటి ప్రదేశాల్లో కూర్చోబెట్టాలి. తర్వాత గాలి అందించాలి. ఏబీసీ మెథడ్ ద్వారా అవి ఎయిర్ వేస్ ఉందా, బ్రీతింగ్ ఉందా, సర్క్యులేషన్ వీటిల్లో ఎక్కడ ఫాల్ట్ ఉందో చూసుకొని ఇమీడియట్గా దానికి తగినటువంటి ప్రాథమిక చికిత్స అనేది మనం చేయాలి. నెక్స్ట్ మనకు వాటికి ఏమైనా దెబ్బ తగులు ఉన్నాయా? దెబ్బ ఏమైనా తగులుంటే వెంటనే ఆ బ్లీడింగ్ కాకుండా ఆపడానికి ప్రయత్నం చేయాలి. కాల్ మెడికల్ ఎమర్జెన్సీ. ఇప్పుడు మనకి ఎట్టా 108 అనేది ఉంది మన ఆంధ్రప్రదేశ్లో. 108 సర్వీసెస్ ఉన్నాయి. ఇమీడియట్గా కాల్ చేస్తే వాళ్ళు వచ్చి తీసుకెళ్తారు. మనం అక్కడ నిలబడితే చాలు. డూ నో హార్మ్. మోస్ట్ ఆఫన్ ఓవర్ enthusiastically ప్రాక్టీస్డ్ ఫస్ట్. అన్కాన్షియస్నెస్లో ఉన్నప్పుడు వీపింగ్, క్లాటెడ్ బ్లడ్ అంటే గట్టిగా పట్టుకోవడం వుడ్ లీడ్స్ మోర్ కాంప్రెషన్. అదే మనం ఏం చెప్తున్నాను, ఫస్ట్ ఎయిడ్ మెథడ్తో ఖచ్చితంగా మనం ఏం చేయాలంటే వాడు బ్లడ్ బ్లీడింగ్ అవుతుంటే వెంటనే ఆ బ్లడ్ బ్లీడింగ్ ఓవర్ బ్లీడ్ కాకుండా ఆపాలి. గట్టిగా పట్టుకోవడము ఆల్రెడీ చెప్పాను. స్టిచ్ చేసి అలా పట్టుకోవడం ఎలా చేయాలో లాస్ట్ క్లాస్లో చెప్పాను. ఆ విధంగా చేసి కాపాడాలి. ఇక్కడ గోల్డెన్ అవర్స్ అంటే ఏంటి, మనకు ఇది మీకు గోల్డెన్ అవర్స్ అంటే ఏదో చెప్తాను. మొదట జరిగిన యాక్సిడెంట్ జరిగినటువంటి 30 మినిట్స్ని గోల్డెన్ అవర్స్ అంటారండి. ఈ టైంలో కనుక మనం ఇమీడియట్గా హాస్పిటల్ తీసుకెళ్ళగలిగితే చాలా వరకు లైఫ్ని సేవ్ చేయొచ్చు. యాక్సిడెంట్ జరిగినా కావచ్చు, మీకు యాక్సిడెంట్ జరిగినా, షాక్ కొట్టినా, ఏం జరిగినా మీరు ఇమీడియట్గా ఇవన్నీ కూడా తీసుకొని వెళ్ళిపోవచ్చు. గోల్డెన్ టైం అంటే ఏంటి, యాక్సిడెంట్ జరిగినటువంటి ఫస్ట్ 30 నిమిషాలని గోల్డెన్ టైం అంటారు. మెయింటైన్ ది హైజీనిక్ మెయింటైన్ చేయాలి. అంటే ముందు మనం ఏదో తొందరలో ఉండి ఏమంటే అవి చేయకూడదు. నీట్గా మనం శుభ్రంగా చేతులు కడుక్కోవాలి. మన దగ్గర డస్ట్ లేకుండా చూసుకొని ఆ గాయాలు పట్టుకున్నప్పుడు పట్టుకోవాలి. లేకపోతే మనం మురికున్న చేతులతో పట్టుకున్న వల్ల మనమే చంపిన వాళ్ళు అవుతాం వాళ్ళని. కాబట్టి హైజీని అనేది కంపల్సరీగా మీరు దాన్ని పాటించాలి. క్లీన్ అండ్ డ్రెస్సింగ్ చేసేటప్పుడు చాలా క్లీన్గా ఉండాలి. నాట్ యూజ్ లోకల్ మెడిసిన్స్ ఆన్ కట్స్ అని ఓపెన్ ఉండే. ఇప్పుడు దారిలో ఏంటంటే అటు దెబ్బ తగలంగానే మన వాళ్ళు ఏం చేస్తారంటే ఆ కింద పసుపు గిసుపు పూసేస్తారు, లేదా మట్టిని తీసుకొచ్చి అటు అద్దేస్తారు. పొరపాటును కూడా అటు చేయకూడదు. మట్టిలో కనుక క్రిములు ఉంటే అవి బ్లడ్లోకి వెళ్ళాయంటే సెప్టిక్ అవుతుంది, ఇమ్మీడియట్గా చీము పట్టేస్తుంది, పెద్ద ఊల్స్గా మారిపోతాయి. చాలా పెద్ద తలనొప్పి అవి. కాబట్టి ఇలాంటి లక్షణాలు మనకు ఉన్నాయి కనుక అవి మనం చాలా జాగ్రత్తగా చూసుకోవాలి. లోకల్ మెథడ్స్ కాకుండా ఇమ్మీడియట్గా మనకు వాళ్ళు ఏంటంటే హాస్పిటల్కి తీసుకెళ్ళాలి. సిపిఆర్ కార్డియో పల్మనరీ రెసిసియేషన్ కెన్ బి లైఫ్ సస్టైనింగ్. సిపిఆర్గా చేయడం కనుక మనం కొంచెం తెలుసుకున్నట్లయితే వెంటనే మనం మనిషిని అలా పైకి లేపచ్చు. ఇది మనం కొంచెం ప్రాక్టీస్ చేయాలి. గట్టిగా కొట్టినా కానీ ఎముకలు ఇరిగిపోతాయి. అవి చాలా జాగ్రత్తగా చేయాలి. అనుభవం దగ్గర మనం నేర్చుకొని చెస్ట్ కంప్రెషన్. సెకండ్, ఇట్ ఈస్ వెరీ డిఫికల్ట్ టు క్యారీ రైట్ మేనవర్ ఈజ్ రాంగ్ ప్లేసెస్. కాబట్టి బట్ సిపిఆర్ ఈజ్ కేర్ఫుల్లీ డన్ బై హై స్కిల్డ్ ఫస్ట్ ఎయిడ్. మీకు హై స్కిల్ ఉంటేనే సిపిఆర్ జోలిపోవాలి, లేకపోతే ఇమ్మీడియట్గా 108కి ఫోన్ చేసి వాళ్ళకి అప్పగిస్ చేయాలి.
డిక్లేరింగ్ డెత్. ఇట్ ఈస్ నాట్ కరెక్ట్ టు డిక్లేర్ టు విక్టమ్ డెత్ ఎట్ ది యాక్సిడెంట్ సైట్. ఇట్ హ్యాస్ టు బి డన్ బై క్వాలిఫైడ్ మెడికల్. మనం గవకని చచ్చిపోయినాడు అనేది సర్టిఫై చేయకూడదు. వెంటనే హాస్పిటల్ తీసుకెళ్ళి డాక్టర్ చేత అది సర్టిఫై చేయించుకునేంత వరకు మనం, ఎందుకంటే చివరి క్షణం దాకా మనం బతికించడానికే ఇతరులను ప్రయత్నించాలి తప్ప సరే నష్టపోయేటట్టు చేయకూడదు. హౌ టు రిపోర్ట్ అన్ ఎమర్జెన్సీ. రిపోర్టింగ్ ఎమర్జెన్సీలో మీరు ఏం చేయాలి అంటే ఇమ్మీడియట్గా మనకి ఇప్పుడు 100 కానీ పోలీస్ స్టేషన్కి కానీ 104 108కి కానీ మనం కాల్ చేసి ఇమ్మీడియట్గా ఇప్పుడు చెప్పినట్లయితే ఇమ్మీడియట్గా ఇది ఎమర్జెన్సీ నెంబర్స్ 100 పోలీసు, ఫైర్ వచ్చి 108 ఫర్ అంబులెన్స్, పోలీస్ అండ్ ఫైర్ వచ్చి 100, 108 ఫర్ అంబులెన్స్. ఇప్పుడు 108 సర్వీసులు ఉన్నాయి కనుక ఈజీగా మనకు వచ్చేసి మండలానికి 1 2 ఉంటుంది. స్పాట్లో ఎక్కడైతే దగ్గరలో ఉందో వాళ్ళకి ఇంటిమేట్ చేసి వచ్చి తీసుకెళ్ళిపోతారు. రిపోర్ట్ యువర్ లొకేషన్. మీ లొకేషన్ కంపల్సరీగా పంపించాలి. గివ్ ది డిస్పాచర్ యువర్ ఫోన్ నెంబర్. మీరు వచ్చిన తర్వాత మీ ఫోన్ నెంబర్ ఇవ్వాలి, ఎందుకంటే మీరు చేశారని. ఇప్పుడు సెంట్రల్ గవర్నమెంట్ ఏంటంటే ఎవరైనా యాక్సిడెంట్ జరిగి వాళ్ళ హాస్పిటల్ తీసుకెళ్తే ప్రోత్సాహకంగా కొంత అమౌంట్ కూడా ఇస్తున్నారు. ఇటీవల అది ప్రకటించారు. డిస్క్రైబ్ ది నేచర్ ఆఫ్ ది ఎమర్జెన్సీ. మీరు ఆ ఎమర్జెన్సీని పేషెంట్ వినబడి ఇదేదో ప్రమాదకరం అదన్నా అలా అన్నట్టు ఇబ్బంది పెట్టేటట్టు మనం మాట్లాడకూడదు. కాబట్టి ఇక్కడ ఏం జరుగుతుంది అంటే ఈ విషయాలన్నీ మనం కనుక తెలుసుకుంటే ఒక్కొక్క మనిషిని ఈజీగా కాపాడవచ్చు. ఫస్ట్ సిమ్టమ్స్ ఆఫ్ షాక్ కానీ ఏదైనా సరే ఒక మనిషి గుర్తుపెట్టుంటే కన్ఫ్యూజ్ అయి ఉన్నాడా, కోమా స్టేజ్లో ఉన్నాడా, షాక్, హార్ట్ ఇంజరీ, కార్డియాక్ అరెస్టు, స్ట్రోకు, బ్లడ్ లాసు, డయాబెటీసు, బ్లడ్ ప్రెషరు, కన్ఫ్యూజను, డ్రౌజీనెస్, హెడేకు, ఫస్ట్ ఎయిడ్లో ఏం చేయాలి అనేది ఆల్రెడీ మనం డిస్కస్ చేస్తున్నాము. వీటిల్లో ఏ విధంగా మనం షాక్ గురయ్యాడు, ఒక రోడ్డు మీద పడిపోయిన ఒక వ్యక్తిని గమనించి అతను ఆల్కహాల్ తాగి ఉన్నాడా, లేకపోతే ఎపిలిప్సీ అంటే ఫిట్స్ వచ్చాయా, అవన్నీ చూసుకోవాలి. ఎలక్ట్రిక్ షాక్, వర్షాకాలంలో స్తంభాలు తాగి ఎలక్ట్రికల్ స్తంభాలు తాగితే షాక్ గురై పడిపోయాడా, ఇవన్నీ చూసుకున్న తర్వాత వితిన్ సెకండ్స్లో మనము దాన్ని రక్షించడానికి తీసుకోవాల్సిన జాగ్రత్తలన్నీ తీసుకోవాలి. ఎలక్ట్రిక్ షాక్ కానీ తీసుకున్నట్లయితే ఏమవుతుందంటే సివియర్ లాస్ ఆఫ్ బాడీ ఫ్లూయిడ్ will lead to a drop in blood pressure. Even actually the blood circulation will deteriorate and the remaining blood flow will be directed to the vital organs such as the brain. Blood will be therefore be directed away from the outer area of the body. So the victim will appear pale and then skin will feel icy cold. వెంటనే షాక్ గురయ్యి పడిపోయిన వాళ్ళకి, అన్కాన్షియస్లోకి వెళ్ళిన వాడికి బాడీ చల్లగా ఉంటుంది. ఆ బ్లడ్ స్లోగా పోవడం వల్ల, ఆక్సిజన్ తగ్గడం వల్ల డ్రౌజీగా ఉంటారు, మత్తుగా ఏం మాట్లాడుతున్న వాళ్ళకే తెలియదు, ఆ విధంగా ఉంటుంది. అన్కాన్షియస్లో అయితే అసలు మాట కూడా ఉండవు. వెంటనే ఏం చేయాలి, ఫస్ట్ ఎయిడ్ ఏం చేయాలి అంటే సిమ్టమ్స్ ఆఫ్ షాక్ విక్టమ్ పేల్, ఐసీ కోల్డ్, పల్స్ అపియర్ ఇనిషియల్లీ ఫాస్టర్ అండ్ గెట్ స్లోయర్. బ్రీత్ ఒక్కోసారి విపరీతంగా పల్స్ ఎక్కువగా డబ్బడబ్బా కొట్టుకుంటుంది, వెంటనే తగ్గిపోతుంటుంది. బ్రీత్ బికమ్స్ షాలో బ్రీతింగ్ వచ్చేస్తుంది. మెల్లగా చాలా అంటే ఎక్కడో జరుగుతుంది, అసలు బ్రీతింగ్ జరుగుతున్నట్టు కూడా ఉంటుంది. మనం కొంచెం మొద్దుగాలం అయితే దాన్ని ఐడెంటిఫై చేయలేమన్నమాట. కాబట్టి షాలో బ్రీతింగ్ అనేది జరుగుతుంది. ఇవన్నీ ఫస్ట్ సింటమ్స్, షాక్ గురయ్యాడని మనం తెలుసుకోవడానికి అవకాశం ఉంది. ఫస్ట్ ఎయిడ్ ఏం చేస్తుందంటే కీప్ ది పేషెంట్ వార్మ్. ఫస్ట్ ఆ పేషెంట్ తీసుకొచ్చి మనం బయటకు తీసుకొచ్చిన తర్వాత, అంటే ఏదో ఒకటి తర్వాత మనం ఆ కాళ్ళకు చేతులకు గట్టిగా రుద్దాలి. ఒకవేళ అది రుద్దినప్పుడు అతను ఇబ్బందిగా ఫీల్ అయినైతే మనం గట్టిగా రుద్ది చేతులు అలా పెట్టాలి, వేడి చేయాలి ఫస్ట్, వార్మ్. తర్వాత ఎయిర్ అందించాలి, బాగా రెస్ట్ ఇవ్వాలి. రెస్ట్ అంటే కొంచెం హాయిగా ఫ్రీగా కూర్చొని కంఫర్ట్గా గాలి అందించగలగాలి. ట్రీట్మెంట్ ఎలక్ట్రిక్ షాక్ కొట్టినప్పుడు ముందు స్విచ్ సప్లై, ఆ స్విచ్ ఆపేసి అక్కడ నుంచి ఆ విక్టిమ్ని తీసుకొచ్చేసి దూరంగా తీసుకొచ్చేసిన తర్వాత పెట్టాలి. బర్న్స్ అయిందా లేదా చూసుకున్న తర్వాత అది కాలిన తక్కువ కనుకనట్లయితే, చాలా తక్కువగా అయినట్లయితే వెంటనే మనం బర్నాలు అలాంటివి పోయచ్చు. ఎక్కువగా కనుక బర్న్ అయితే మనం ఏం తాగకూడదండి, నేరుగా హాస్పిటల్కి తీసుకెళ్ళడం బెస్ట్. ఇన్ని జాగ్రత్తలు తీసుకోవాలి. ట్రీట్మెంట్ అంటే ఇది. సేఫ్టీ ప్రికాషన్స్లో ఇన్ని ఉన్నాయి. ఫస్ట్ ఎయిడ్ అనేది బాగా తెలుసుకోవాలి. అంటే ఇక్కడ మళ్ళీ చెప్తున్నాను, ఇది బోరింగ్ సబ్జెక్ట్ అనుకోబాకండి. ఫస్ట్ సేఫ్టీ ప్రికాషన్స్ అంటే ప్రమాదం జరగకుండా తీసుకునేటటువంటి జాగ్రత్తల్ని సేఫ్టీ ప్రికాషన్స్ అంటారు.
ప్రమాదం జరిగిన తర్వాత ఆ ప్రమాదం జరిగిన వ్యక్తికి పెద్ద ప్రమాదం జరగకుండా ఇమ్మీడియట్గా ఆ ప్రమాదం నుంచి కాపాడి హాస్పిటల్కి తీసుకెళ్లే లోపల చేసేటటువంటి వాటిని ఫస్ట్ ఎయిడ్ అంటారు. సేఫ్టీ ప్రికాషన్ బాగా తెలిసి ఉండాలి, ఫస్ట్ ఎయిడ్ బాగా తెలిసి ఉండాలి. ముందు ఇవి చేయడానికి మనంగా సంసిద్ధమైంది పరిజ్ఞానం సంపాదించుకోవాలి. లేకపోయినట్లయితే మనం కంగారు పడినా లేదా విక్టమ్ని కంగారు పెట్టినా మనిషి చాలా ప్రమాదానికి గురై చనిపోయేటటువంటి ప్రమాదం కూడా ఉంది. కాబట్టి ఈ షాక్ ట్రీట్మెంట్ కానీ ఇలా షాక్ గురైనప్పుడు చూడండి, వుడ్తో కానీ డ్రై వుడ్తో కానీ తీసి పక్కన పెట్టడం, లేదా అన్ప్లగ్ చేయడం, లేదా సప్లైని ఆఫ్ చేయడము, లేకపోతే కాంబినేషన్ పేరు వాటితో వైర్ని కట్ చేసే అవకాశం ఉంటే కట్ చేయడము. ఇవేం కుదరినప్పుడు సింపుల్గా మనకు వుడ్తో కానీ లేదా డ్రై వుడ్ కానీ లేదా రబ్బర్ స్లిప్పర్స్తో కానీ అతన్ని పట్టుకొని వెనక్కి లాగడమో లేకపోతే ఆ వైర్ని తీసేయడమో చేయాలి. ఇవి చేసిన తర్వాత షాక్ గురై పార్షియల్గా ఉన్నాడా లేకపోతే సివియర్గా షాక్ కొట్టిందా చూసుకొని, పార్షియల్గా ఉంటే ఆ ప్లేస్ నుంచి బయటకు తీసుకొచ్చి కాస్త తల ఎత్తులో పెట్టి అలా కూర్చోబెట్టి ముందు చొక్కా విప్పి గాలి వెలుతురు ధారాళంగా అందేటట్టు ఏర్పాటు చేయాలి. నెక్స్ట్ కాన్షియస్లో ఉంటే కొంచెం వేడిగా పాలు కానీ టీ కానీ తాగించాలి. అన్కాన్షియస్లో ఉంటే ఏం తాగించాల్సిన అవసరం లేదు. వెంటనే తర్వాత మనం ఏం చేయాలంటే ఏమన్నా గాయాలు ఉన్నాయా అని చూడాలి. గాయాలై బ్లీడింగ్ అవుతుంటే వెంటనే రక్తం ఆపడానికి ప్రయత్నించాలి. ఇంకా ఓవర్ బ్లీడ్ కాకుండా మనం మంచి గుడ్డతో కట్టిపెట్టి అంబులెన్స్కి ఫోన్ చేసి మనం అక్కడ నిలబడి వాళ్ళు వచ్చి తీసుకుపోయిన తర్వాత మన లొకేషన్ నెంబరు పెట్టి వాళ్ళకి అప్పగించిన తర్వాత మనం అక్కడ నుంచి బయలుదేరాలి. అన్కాన్షియస్లో ఉన్న పర్సన్ చూసి మనం వెళ్ళకూడదు. వాళ్ళని రక్షించడానికి వీలైనంత వరకు మనం ప్రయత్నం చేయాలి. ఇవన్నీ జాగ్రత్తలు తీసుకున్నట్లయితే మనిషి పెద్ద ప్రమాదాల నుంచి బయటపడతాడు. దీన్ని కనుక మనం బాగా మైండ్లో గుర్తుపెట్టుకోండి. సార్ ఎందుకు ఇంత సేఫ్టీ చెప్తున్నాడు అని మళ్ళీ అంటే సేఫ్టీ ఫస్ట్, జాబ్ నెక్స్ట్. చెప్పండి, సేఫ్టీ ఫస్ట్, జాబ్ నెక్స్ట్. సేఫ్టీ ఫస్ట్, జాబ్ నెక్స్ట్. సేఫ్టీ ఫస్ట్, జాబ్ నెక్స్ట్. ఈ పాఠం మీకు అర్థమైంది అనుకుంటున్నాను. ఎలక్ట్రిక్ షాక్ వీటి గురించి ఎలా చేయాలి ఈ బొమ్మల రూపంలో మీకు అందరికీ బాగానే తెలుసుంటుంది. ఇవి ఏ విధంగా చూడండి తప్పిస్తున్నాడో, షాక్ కొట్టినప్పుడు జరిగేటటువంటి ప్రక్రియ మానవ శరీరంలో ఏం సింటమ్స్ రేజ్ అవుతాయి అనేది మీకు ఆల్రెడీ చెప్పున్నాము. ఏమవుతుందంటే మొహం పేలుగా అయిపోతుంది, ఐసీ కోల్డ్ అవుతుంది, ఇవన్నీ అవుతుంది. ఫస్ట్ ఎయిడ్ ఎలా చేయాలో చెప్పాము. పదే చెప్పడం ఎందుకు అంటే సేఫ్టీ ఫస్ట్, జాబ్ నెక్స్ట్. ఇది బాగా అర్థం చేసుకోండి. ఐ విష్ ఆల్ ద బెస్ట్. ఈ క్లాస్ మీకు అర్థమైందని అనుకుంటున్నాను. చక్కగా నేర్చుకొని 100కి 100 మార్కులు తెచ్చుకొని మీ లైఫ్ని స్థిరపరచుకోండి. ఐ విష్ ఆల్ ద బెస్ట్. నమస్తే. జై హింద్.